안녕하세요. 반갑습니다. 냉묘입니다. 지난 2월 겜용이님 채널에서 이벤트가 있었고 4명 중에 저도 당첨이 되었습니다. 리뷰도 약속이 되어 있었는데 오랫동안 촬영을 못하다가 이제야 촬영을 하게 되었어요. 죄송합니다. 각설하고 제품은 닌자 87 프로 RGB입니다. 저는 완성된 키보드를 받았고요. 하우징은 화이트입니다. 하우징만 구매 시 65,000원, 키캡과 스위치가 포함된 조립 키트로 구매 시 89,500원에 구매가 가능합니다. 조립까지 요청할 경우 5,000원 혹은 만원의 추가 비용이 있습니다. 원하는 대로 구성해서 구매가 가능한 점이 굉장히 매력적입니다. 구성입니다. 키보드 본체, 루프, 불량 C타입 케이블, 키캡 리무버, 스위치 겸용이죠. 설명서, 여분의 키캡, 청소용 솔, 키캡 리무버, 전용 수신기까지. 구성 참 알차네요. 케이블은 패브릭 재질의 디자인이 꽤 예쁩니다. 길이는 1.3m보다 조금 더 되는 것 같아요. 루프는 구색만 갖춘 느낌입니다. 품질이 좋지는 않아요. 이제 타건 볼게요. ABS 키캡, 그리고 게이트론 황축입니다. 통울림이 없진 않은데 크게 신경 쓰이지 않는 수준이고 타건감도 굉장히 깔끔하고 담백해요. 키캡이 가벼운 쪽인데도 때리는 소리나 내부 진공 같은 잡음이 별로 안 느껴집니다. 스테빌라이저도 기대했던 것보다 훨씬 잘 잡혀 있고요. 스위치 자체의 스프링 소리가 조금 있기는 하지만 크지는 않습니다. 크기는 대략 가로 356mm, 세로 141mm, 저점과 고점의 높이는 각각 20mm와 30mm입니다. 무게는 하우징 단독일 때 약 820g, 완조립 시에는 약 1.1에서 1.2kg이에요. 하우징 컬러는 총 4가지가 있는데요. 그 중에 제가 받은 키보드는 화이트 컬러입니다. 정말 깔끔한 하우징입니다. 색깔 때문인지는 모르겠지만 하우징만 보면 마치 두부 같아요. 이 상태도 깔맞춤이 되어 예쁜 것 같긴 하지만 개인적으로는 측각 키캡이나 푸딩 키캡이 잘 어울릴 것 같습니다. 여하튼 우상단의 기능키 사이에 인디케이터 위치하고 있고 상단 측면 정중앙에는 C타입 연결 포트가 있습니다. 파여있지 않고 노출되어 있지만 고정력에는 문제가 없어 보이네요. 하판 한가운데 큼지막하게 네임플레이트가 있고 미끄럼 방지 패드, 높이 조절 다리가 보입니다. 그리고 오른쪽에는 유무선 온오프 스위치와 무선 연결 변경 스위치가 있는데요. B는 블루투스, G는 2.4GHz 수신기 연결입니다. 즉 연결 방법을 바꿀 때마다 키보드를 계속 뒤집어줘야 한다는 거예요. 저는 이 부분이 꽤 불편했습니다. 측면에 버튼을 만들어줬다면 참 좋았을 텐데 말이죠. 블루투스는 3개까지 연결이 되는데 이건 다행히 펑션 명령어 제어가 가능합니다. 배터리 용량은 1850mAh, 완충 시 LED 최대 밝기로 20시간, LED를 끄면 92시간 정도 사용이 가능합니다. 대기시간 약 800시간. 배터리 용량에 비해서는 오랫동안 사용이 가능하네요.
현재 장착되어 있는 키캡은 ABS 재질의 OEM 프로파일 키캡이고요. 스위치가 같이 뽑힙니다. 키캡 크기는 상관없이 뽑히는 건 비슷하네요. 교체 작업 시 주의해야 되겠습니다. 스위치는 게이트론 황축입니다. 스위치는 3핀, 5핀 모두 장착이 가능해서 우리가 만나볼 수 있는 기계식 스위치는 대부분 사용이 가능하다고 보시면 됩니다. 호환성은 정말 좋은데 앞서 보셨다시피 잡는 힘이 약한 편이라 주의하셔야 합니다. RGB LED 깔끔하고 예쁩니다. LED 모드, 속도, 밝기 모두 조절 가능하고 유무선 모든 상태에서 사용이 가능해요. 펑션 명령어로 멀티미디어, LED, 기능 제어 가능하고 전용 소프트웨어를 통해 키매핑, 매크로, LED 설정과 펌웨어 작업도 가능합니다. 자, 이제 마무리! 네, 지금까지 닌자 87 프로 RGB 살펴봤습니다. 연결 모드 변경할 때마다 키보드를 뒤집어줘야 하는 점 상당히 아쉬웠고요. 키캡 교체 시에 발생하는 무법 현상도 좀 당황스러웠습니다. 하지만 비교적 저렴한 가격에 자유로운 구성으로 커스텀 키보드를 체험해 볼 수 있는 점은 정말 매력적인 부분이 아닌가 싶습니다. 타건감도 단단한 게 꽤 안정적이었고 하판 스위치 빼고는 불편한 게 느껴지는 부분도 없었고요. 커스텀 키보드를 써보고 싶었는데 엄두가 나지 않으셨던 분은 닌자 87 프로 어떠신가요? 물론 선택은 여러분의 몫. 끝까지 봐주셔서 감사합니다. 또 만나요. 안녕. 따봉!